రాష్ట్రంలోని కవులు, కళాకారులు, సినీ ప్రముఖులకు ప్రభుత్వం తరఫున గద్దర్ అవార్డును అందజేస్తామన్నారు సీఎం రేవంత్ రెడ్డి. రవీంద్రభారతిలో ప్రజా యుద్ధనౌక గద్దర్ జయంతి వేడుకలు అధికారికంగా నిర్వహించింది ప్రభుత్వం. జయంతి వేడుకల సందర్భంగా కవులు, కళాకారులు ఆటపాటలతో గద్దర్ను స్మరించుకున్నారు. పాట పాడుతూ ఎమోషనల్ అయ్యారు గద్దర్ కూతురు వెన్నెల. కార్యక్రమంలో మంత్రులు, కవులు, కళాకారులు, గద్దర్ కుటుంబ సభ్యులు పాల్గొన్నారు. జోహార్ గద్దర్ అన్న, జోహార్ గద్దర్ అన్న, జోహార్ జోహార్. అందరు నోరు మెదుపుతలేరు, కనీసం చేతులు కూడా పిడికిళ్ళలో బిగిస్తలేరు. అందరు ఒకసారి చెప్పాలి, జోహార్ గద్దర్ అన్నకు జోహార్ జోహార్. సుక్కల్లో చేరినాడమ్మో అన్న గద్దరన్న, సూర్యుడై వెలుగుతుండమ్మో అన్న గద్దరన్న. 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 మనిషి చూస్తే ముగ్గు మాట చూస్తే పదను, తన పాట విప్లవ స్ఫూర్తిని నింపేను. ఈరోజు అన్న నీవు లేకున్నా నీ యొక్క ఆశయాన్ని ముందుకు తీసుకుపోతామని చెప్పి గుర్తు చేస్తూ, జీతాముండి చెమ్మేవాయనా మా అన్నావో జీతగాడ, చెమ్మేవాయనా ఈ విధంగా శ్రమను గుర్తు చేస్తూ, ఆ ఊరు మనదిరా ఈ వాడ మనదిరా, ఊరు మనదిరా ఈ వాడ మనదిరా, అల్ల మనదిరా ఇది పనికి మనమురా, మనది కట్టి మనది పార మనది కలుగు మన. అరే బండి మనైరో బండెట్లు మనైరా, బండి మనదిరా బండెట్లు మనైరా.